10 พรรษาห้าบันลือ จั่งค่อยได้มาพ้อกันตั๊ว อยากมาแฮง เพราะว่าได้ยินแต่ข่าวเขาเว้าเนาะ บัดนี้ก็เลยว่า เนี่ย บุญวาสนาสิได้มาฮอดปู่บ่น้อ ก็เลยว่า ถามว่าอยากมาเห็นนี่เนาะ อยากเคยเห็น อยากได้ยินแต่เพิ่นว่านะ เฮาก็บ่ฮู้ว่าอยู่ไส มา เพิ่นซาว่าจั่งใดก็ ไหว้สาว่า โอ้ย เสริมดวง เสริมบารมี ปังแฮง จั่งซั่นจั่งซี้นะ โอ้ย เสริมดวง เสริมบารมี ปังแฮง จั่งซั่นจั่งซี้นะ ว่าเฮ็ดแล้วเหรอ ชีวิตดีขึ้น ไปเฮ็ดจั่งซั่น ลองไปเบิ่งเด้อ ผู้ใดบ่ไปสิเสียใจ อิหยังประมาณนี้นะ ก็เลยอยากมา เราเกิดอิหยังขึ้น เพิ่นเว้าว่าจั่งใดก็ เพิ่นก็ถืกเลขกันนั่นน่ะ แต่ถืกสองโต บ่พากันถืกหลายดอก แต่คือปู่ให้สาม แม่นค่ะ เพิ่นพา กัน ออกสาม แต่เขาบ่เอา เขาเอาสองโต แม่นบ่ แม่น ก็คือบางคนก็ถืกโตด แม่นว่าเขาบอกอยู่บ่ว่าปู่ให้สามเลย แม่นค่ะ เพิ่นได้ 145 พวกมากันหลายคน มากัน แบบโคกลอยนี่คือมานำเขาบ้านหนองแสงมาก่อนเนาะ เออ บ้านหนองแสงมาก่อน ก็บอกต่อๆๆๆกัน ก็ได้ยิน คือเป็นจั่งซี้ค่ะ มีคนมาจับขาว่าซั่น บอกว่าให้หนูไปลำว่าซั่น ทีนี้คนก็เลย เอ้า เอาลำโพง หมอกุ๊กไก่ก็เอาลำโพงไปลำ แล้วทีนี้ปู่ก็บอกให้ไปกันเป็นขบวน จ้ะ มื้อนั้น ให้เป็นขบวนเด้ เป็น 10 20 คนเลยเด้ ตีฆ้อง ปัง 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 เปิดเพลงลำตั้งแต่ไปตอนนี้ พอลำไปปั๊บ เด็กน้อยก็อยู่จั่งซี้ อยู่จั่งซี้นิ่งๆ จากนั้นเราก็ลำอ่อน เด็กน้อย แม่น ลำอ่อน โอ้ย ขนลุก บัดทีนี้ครูเบนบอกเอาธูปไปนำ เอาธูปไปนำ พอเอาธูปไปนำปั๊บ พอลำได้ไปครึ่งหนึ่ง องค์มาแฮงแล้ว องค์แบบงามแฮงซี้แหมค่ะ ครูเบนบอกเอาธูปไปให้เพิ่นจับ ก็เลยจุดได้ 154 โอ้ จั่งซั่นเลย ครูเบน โอ้โห ไม่มีผู้ใดบ่ถืกดอกขนาดนั้นเนาะ แม่น เออ โอ้ย จั่งซั่น โอ้ ตามโตตรงพุ้นแหล้ว กลับหน้ากลับหลังเนาะ ทีนี้เพิ่นก็ฮ้องแตกกันไวๆ ตั๊ว นี่ก็เลยเป็นที่มา แม่นบ่ อันเดียวกันเนาะ คนเดียวกัน จ้ะ จ้ะ แม่น จ้ะ คนเดียวกันนี่แหละ เออ เขาก็บอก โตนั่นได้อยู่บ่กี่คนเนาะ จ้ะ นอกนั้นก็มีแต่สองโต 45 54 41 14 15 10 พรรษาห้าบันลือ จั่งค่อยได้มาพ้อกันตั๊ว อยากมาเห็น ยินแต่เพิ่นว่านะ เฮาก็บ่ฮู้ว่าอยู่ไส บัดนี้ก็เลยโทรศัพท์ไปถามคนอยู่บ้าน ก็ว่าไปนำทางโรงเรียนบ้านโคกเพชรติ จ้ะ ไหว้สาว่า โอ้ย เสริมดวง เสริมบารมี ปังแฮง จั่งซั่นจั่งซี้นะ ว่าเฮ็ดแล้วเหรอ ชีวิตดีขึ้น ไปเฮ็ดจั่งซั่น ลองไปเบิ่งเด้อ ผู้ใดบ่ไปสิเสียใจ อิหยังประมาณ เสริมดวง เสริมบารมี ปังแฮง จั่งซั่นจั่งซี้นะ ว่าเฮ็ดแล้วเหรอ ชีวิตดีขึ้น ไปเฮ็ดจั่งซั่น ลองไปเบิ่งเด้อ ผู้ใดบ่ไปสิเสียใจ อิหยังประมาณนี้นะ ก็เลยอยากมา แล้ว